Chapter 20. Μετὰ δὲ τὰ παύσασθαι τῶν θορύβων, προσκαλεσάμενος ὁ Παῦλος τοὺς μαθητὰς καὶ ἀσπασάμενος ἐξῆλθεν πορειθῆναι εἰς τὴν Μακεδονίαν. Διελθὼν δὲ τὰ μέρη ἐκείνα καὶ παρακαλέσας αὐτοὺς λόγῳ πολλῷ, ἦλθεν εἰς τὴν Ἑλλάδα. Ποιήσας τε μῆνας τρεῖς γινόμενος αὐτῷ ἐπὶ βούλης ὑπὸ τῶν Ἰουδαίων μελλόντι ἀναγέσθαι εἰς τὴν Συρίαν, ἐγένετο γνώμη τοῦ ὑποστρεφεῖν διὰ Μακεδονίας. Συνέπετο δὲ αὐτῷ ἀκρὶ τῆς Ἀσίας Σωπάτρος Βηροιαῖος, Θεσσαλονικέων δὲ Ἀριστάρχος καὶ Σεκούνδος, καὶ Γάϊος Δερβαῖος καὶ Τιμόθεος, Ἀσιάνοι δὲ Τύχικος καὶ Τρόφιμος. Οὗτοι προσελθόντες ἐμείνον ἡμᾶς ἐν Τρῳάδι, ἡμεῖς δὲ ἐξεπλησάμεν μετὰ τὰς ἡμέρας τῶν ἀζυμῶν ἀπὸ Φιλιππῶν, καὶ ἠλθόμεν πρὸς αὐτοὺς εἰς τὴν Τρῳάδα ἀκρὶ ἡμέρων πέντε, οὗ διετρίψαμεν ἡμέρας ἑπτά. Ἐν δὲ τῇ μιᾷ τῶν Σαββατῶν συνηγμένων τῶν μαθητῶν κλάσαι ἄρτων, ὁ Παῦλος διελέγετο αὐτοῖς μέλλειν ἐξιέναι τε ἐπαύριον παρετείνειν τε τὸν λόγον μεκρὶ μεσονυκτίου. Ἦσαν δὲ λαμπάδες ἱκάναι ἐν τῷ ὑπερὤῳ ὁ ἡμῖν συνηγμένοι. Καθήμενος δὲ τῆς νεανίας ὀνόματι Εὐτύχος ἐπὶ τῆς θυρίδος καταφερόμενος ὑπνῷ βαθύ, διελεγόμενου τοῦ Παύλου ἐπὶ πλεὸν κατενέχθης ἀπὸ τοῦ ὑπνοῦ ἐπέσεν ἀπὸ τοῦ τριστέγου κατ᾽ καὶ ἤρθη νεκρός. Καταβὰς δὲ ὁ Παῦλος ἐπέπεσεν αὐτῷ καὶ συμπεριλαβὼν εἶπεν· Μὴ θορυβεῖσθε, ἡ γὰρ ψυχὴ αὐτοῦ ἐν αὐτῷ ἐστιν. Ἄναβας δὲ καὶ κλάσας ἄρτον καὶ γευσάμενος εὐ᾽ ἱκάνων τε ὁμιλήσας ἀκρὶς αὔγης οὐτὸς ἐξῆλθεν. Ἠγάγον δὲ τὸν παῖδα ζῶντα καὶ παρεκληθεῖσαν οὐ μετριῶς. Ἡμεῖς δὲ προσελθόντες ἐπὶ τὸ πλοῖον ἀνηχθῆμεν εἰς τὴν Ἄσσον ἐκεῖθεν μελλόντες ἀναλαμβανεῖν τὸν Παῦλον, οὗτος γὰρ ἦν διατεταγμένος μέλλειν αὐτὸς πεδιεῖν. Ὡς δὲ συνεβάλεν ἡμῖν εἰς τὴν Ἄσσον, ἀναλαβόντες αὐτὸν ἠλθόμεν εἰς Μυτιλήνην. Κἀκεῖθεν ἀποπλευσάντες τῇ ἐπιούσῃ κατηντήσαμεν ἀντικροῦ Χιοῦ, τῇ δὲ ἕτερᾳ παρεβάλαμεν εἰς Σάμον, καὶ μεινάντες ἐν Τρογύλλιῳ τῇ ἐκομενῇ ἠλθόμεν εἰς Μιλήτον. Ἔκρινεν γὰρ ὁ Παῦλος παραπλεῦσαι τὴν Ἔφεσον, ὅπως μὴ γενῆται αὐτῷ χρονοτριβῆσαι ἐν τῇ Ἀσίᾳ. Ἐσπίδεν γὰρ ἦ δυνατὸν ἦν αὐτῷ τὴν ἡμέραν τῆς Πεντηκόστης γενέσθαι εἰς Ἱεροσόλυμα. Ἀπὸ δὲ τῆς Μιλήτου πέμψας εἰς Ἔφεσον μετεκαλέσατο τοὺς πρεσβυτεροὺς τῆς ἐκκλησίας. Ὡς δὲ παρεγένοντο πρὸς αὐτῶν, εἶπεν αὐτοῖς· Ὑμεῖς ἐπιστᾶσθε ἀπὸ πρώτης ἡμέρας αὐθὴς ἐπεβεῖν εἰς τὴν Ἀσίαν, πῶς μεθ᾽ ὑμῶν τὸν πάντα χρόνον ἐγένομην, δουλεύων τῷ Κυρίῳ μετὰ πάσης ταπεινοφροσύνης καὶ πολλῶν δακρύων καὶ περασμῶν τῶν συμβαντῶν μοι ἐν ταῖς ἐπιβούλαις τῶν Ἰουδαίων, ὡς οὐδὲν ὑπεστείλαμεν τῶν συμφερόντων τοῦ μὴ ἀναγγείλαι ὑμῖν καὶ διδάξαι ὑμᾶς δημοσίᾳ καὶ κατ᾽ οἴκους. Διαμαρτυρόμενος Ἰουδαίοις τε καὶ Ἑλλήσιν τὴν εἰς τὸν Θεὸν μετανοίαν καὶ πίστιν τὴν εἰς τὸν Κύριον ἡμῶν Ἰησοῦν. Καὶ νῦν ἰδοὺ ἐγὼ δεδέμενος τῷ Πνεύματι πορεύομαι εἰς Ἱερουσαλὴμ, τὰ ἐν αὐτῇ συναντησόντα μοι μὴ εἰδῶς, πλὴν ὅτι τὸ Πνεῦμα τὸ ἅγιον κατὰ πόλιν διαμαρτύρεται λέγων ὅτι δέσμᾳ μοι καὶ θλίψεις μενοῦσιν. Ἀλλ᾽ οὐδένος λόγον ποιοῦμαι, οὔτε ἔχω τὴν ψυχήν μου τιμίαν ἐμ᾽ αὐτῷ, ὃς τελείωσε τὸν δρόμον μου μετὰ χάρις, καὶ τὴν διακονίαν ἣν ἐλάβον παρὰ τοῦ Κυρίου Ἰησοῦ διαμαρτυράσθαι τὸ εὐαγγέλιον τῆς χάριτος τοῦ Θεοῦ. Καὶ νῦν ἰδοὺ ἐγὼ οἶδα ὅτι οὐκέτι ὄψεσθε τὸ πρόσωπόν μου, ὑμεῖς πάντες ἐν οἷς διῆλθον κηρυσσῶν τὴν βασιλείαν τοῦ Θεοῦ. Διότι μαρτύρομαι ὑμῖν ἐν τῇ σήμερον ἡμέρᾳ, ὅτι καθαρὸς ἐγὼ ἀπὸ τοῦ αἵματος παντῶν. Οὐ γὰρ ὑπεστείλαμεν τοῦ μὴ ἀναγγεῖλαι ὑμῖν πᾶσαν τὴν βούλιν τοῦ Θεοῦ. Προσέχετε οὖν ἑαυτοῖς καὶ πάντι τῷ ποιμνίῳ ἐν ᾧ ὑμᾶς τὸ Πνεῦμα τὸ ἅγιον ἔθετο ἐπισκόπους, ποιμανεῖν τὴν ἐκκλησίαν τοῦ Κυρίου καὶ Θεοῦ, ἣν περιεποιήσατο διὰ τοῦ ἰδίου αἵματος. Ἐγὼ γὰρ οἶδα τοῦτο, ὅτι εἰσιλύσσονται μετὰ τὴν ἀφίξιν μου λύκοι βαρεῖς εἰς ὑμᾶς, μὴ φειδόμενοι τοῦ ποιμνίου. Καὶ ἐξ ὑμῶν αὐτῶν ἀναστήσονται ἄνδρες λαλοῦντες διαστρόμενα, τοῦ ἀποσπᾶν τοὺς μαθητὰς ὀπίσω αὐτῶν. Διαγρηγορεῖτε μνημονεύοντες ὅτι τριετίαν νύκτα καὶ ἡμέραν οὐκ ἐπαύσαμεν μετὰ δακρύων νουθετῶν ἵνα ἑκάστον. Καὶ τὰ νῦν παρατιθέμαι ὑμᾶς, ἀδελφοί, τῷ Θεῷ καὶ τῷ λόγῳ τῆς χάριτος αὐτοῦ, τῷ δυνούμενῳ ἐποικοδομῆσαι καὶ δύναι ὑμῖν κληρονομίαν ἐν τοῖς ἁγιασμένοις πᾶσιν. Ἀργύριου ἢ κρύσιου ἢ ἱματισμοῦ οὐδένος ἐπιθυμῆσα, αὔτοι γινώσκετε, ὅτι ταῖς κριαῖς μου καὶ τοῖς οὖσιν μετ᾽ ἐμοῦ ὑπηρετῆσαν αἱ χειραῖς αὐταί. Πάντα ὑπέδειξα ὑμῖν ὅτι οὐτὸς κοπιοῦντας δὲ ἀντιλαμβάνεσθε τῶν ἀσθενοῦντων μνημονεύειν τε τὸν λόγον τοῦ Κυρίου Ἰησοῦ, ὅτι αὐτὸς εἶπεν, μακάριόν ἐστιν μᾶλλον δίδωναι ἢ λαμβανεῖν. Καὶ ταῦτα εἶπών, θεὶς τὰ γόνατα αὐτοῦ σὺν πᾶσιν αὐτοῖς προσηύξατο, ἱκάνος δὲ ἐγένετο κλαύθμος παντῶν, καὶ ἐπιπεσόντες ἐπὶ τὸν τραχήλον τοῦ Παύλου κατεφίλουν αὐτόν, ὠδινόμενοι μάλιστα ἐπὶ τῷ λόγῳ ᾧ εἴρηκε ὅτι οὐκέτι μελλούσιν τὸ πρόσωπον αὐτοῦ θεωρεῖν, προηπίμπον δὲ αὐτὸν εἰς τὸ πλοῖον.